나의 아내가 될 여인은 겸손하고 온유하며 정다운 친구가 될 사람으로 하여 주소서. 우리 잠잘 때 서로 손을 맞잡고 잠들도록 하여 주소서. 매달이 달린 업목걸이는 그녀 가슴 사이에 보일듯 말듯 목에 걸리도록 하여 주소서. 그녀의 살가슴 늦은 여름 좋은 자두보다도 한층 더 매끄럽고 부드러워 더욱더 금빛으로 빛나게 하여 주소서. 그녀의 마음속에는 고귀한 흥길이 간직되어 서로 말없이 포옹하며 미소를 지게 하여 주소서. 그녀는 탄탄하여 꿀벌이 잠자는 꽃을 돌보듯 나를 돌보도록 하여 주소서. 그래하여 마침내 내가 죽을 때 그녀는 나의 두 눈을 감기고 나의 침대를 부여잡고 허는 김에 가슴 내게 하며 무릎을 꿇고 올리는 어떤 기도 외인은 제게 주지 않도록 하여 주소서. 감사합니다. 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 감사합니다.